సమాచారం కోసం 95 న్యూస్ ఇప్పుడు యాప్ లో మీ ముందుకు వచ్చింది. వెంటనే డౌన్లోడ్ చేసుకుని న్యూస్ అప్డేట్ తెలుసుకోండి. ప్రతి క్షణం ప్రజాక్షేమం కోసం. అస్సలాం అలైకుం, నమస్తే. ఆజ్ ఓల్ సిటీ కే అందర్ జో తానాశాహి రేవంత్ రెడ్డి నే కియా, మై యాక్షన్ కమిటీ చైర్మన్ शेख मोहम्मद कलीमुद्दीन बाबा, बहादुरपुरा कंटेस्टेड एमएलए, हमने 5 कॉन्स्टिट्यूएंसी के अंदर 6-7 कॉन्स्टिट्यूएंसी के अंदर काम किया और 7 कॉन्स्टिट्यूएंसी के अंदर जो वोट जो टिकटें बांटे गई वो सरासर माइनॉरिटी को डैमेज करने के लिए बांटे गई. हमारा डिमांड है, कल से हम बैठे हुए हैं, हम रात भर भी बैठे और जब तक हमारा डिमांड पूरा नहीं होता हम लोग यहाँ बैठेंगे और हमारा प्रदर्शन जारी होगा. आज माइनॉरिटी की हालत ऐसी कर दिया उन्होंने नंगी, क्योंकि ये नहीं चाहते रेवंत रेड्डी के भाई भाई जो बोले वो भाई भाई का सबूत दे दिए और हम माइनॉरिटी को पूरा नंगा कर दिया. तो जब हम नंगे हो ही गए तो हम भी रेवंत रेड्डी को चैन से बैठने नहीं देंगे और चैन रेवंत रेड्डी के खिलाफ में हम ये कार्रवाई करेंगे और ये काम जारी रहेगा जब तक के हैदराबाद पार्लियामेंट का रिजल्ट नहीं बदलेगा. तेलंगाना के अंदर 14 सीटें मुसलमानों को देने का वादा जब तक नहीं करेंगे तब तक हमारा प्रदर्शन जारी रहेगा. मैं कहता हूं कि आप भाई भाई कहकर पीछे के दरवाजे से खोल लिए और आपके पास इतने दलाल पैदा कर लिए कि कांग्रेस पार्टी के आपके अंदर के तासुरात खत्म हो गए और कांग्रेस पार्टी की लॉबी आपके अंदर से खत्म हो गई. आप आरएसएस टीडीपी की लॉबी पे काम कर रहे, वो काम हम करने तो आपको नहीं देंगे. जय हिंद, जय कांग्रेस. आई एम फहीम अब्दुल्लाल मेहमान. गुड आफ्टरनून, सॉरी, गुड आफ्टरनून एवरीवन. आई एम फहीम अब्दुल्लाल मेहमान, Kanchanbagh Division President. Today I will be stay in Gandhi Bhavan. 2 days I will be not eating any food. मैं आप तमाम लोगों से कहना चाह रहा हूँ, माइनॉरिटी के आलम रेवंत रेड्डी ने ये कर दिया है. आज आप लोग जैसा कि देख रहे हैं, मैं अपने आंख पे से शर्ट उतार दिया हूँ. मेरी लाइफ में मैं मेरे घर में भी नहीं उतारा शर्ट. आज हमारी माइनॉरिटी के आलम रेवंत रेड्डी ने हमें गली गली का कर दिया है. आज मैं तमाम मुसलमानों से जो कांग्रेस पार्टी में, उनसे कहना चाह रहा हूँ कि आ जाओ, आज तुम्हारी जंग है यहाँ पर. आज जितने भी मुसलमान माइनॉरिटी से एमएलए लड़ रहे हैं, आज हमारे को गली गली का कर दिया गया है. ये जो देख रहे हैं आप लोग गांधी भवन, यहाँ पर हमारी चप्पल की कीमत नहीं है. मैं उन बड़े लीडरों से कहना चाह रहा हूँ जो मुसलमान का दम भर कर गांधी भवन आते हैं, मगर उनकी यहाँ पर चप्पल की कीमत है. रात में हमार को जब पेशाब की जरूरत पड़ी तो इस गांधी भवन को ताला डाल दिया गया. हम यहाँ पर रात में बगैर खाना पानी के बैठे हैं. आज मेरे तन से शर्ट रेवंत रेड्डी ने उतारा है. मुसलमान माइनॉरिटी के लिए कहा गया था राहुल गांधी से कि तुम आगे बढ़ो, हम तुम्हारे साथ है. हमारे को जंग लड़ने छोड़ दिया गया है. जब सामने वाले जंग लड़ने आ रहे हैं तो हमसे हथियार खींच के हमारे गले कटाने का काम क्या है. मैं थूकता हूं उन लोगों पर जो लोग आज हमारा साथ देने या नहीं आ रहे. उनको टिकट मिल गया है, वो अपने घर में खामोश है. क्या तुम माइनॉरिटी नहीं है? बताओ, आज हम पिछले 5 साल से ग्राउंड हमारे को तवक्कुन दिया गया था ये पूरे तेलंगाना में 14 सीट देंगे बोलकर, मगर आप सिर्फ 2-3 सीट देकर बीआरएस और बीजेपी का काम कर रहे हैं. रेवंत रेड्डी सर, हम आपकी दिल से इज्जत करते थे. मैं यूथ कांग्रेस से, कॉलेज लाइफ से यहाँ पर बैठा हूँ. दूसरी कोई पार्टी नहीं लिया हूँ सिवाय कांग्रेस के. फिर वापसी क्या हूँ मैं कांग्रेस में, उसी तरीके से जिस तरीके से वापस हुआ था मैं. मैं तमाम माइनॉरिटी के लोगों से कहना चाह रहा हूँ, जिसमें हमारे बाबा कलीम भाई है, सिराज खान साहब है, शकील दयानी है, यूसुफ दानिश है, सारे लोग यहाँ पर बैठे हैं. क्या आप लोगों को यहाँ पर मुसलमान कैंडिडेट नहीं दिख रहे हैं? वहां पर आप जहाँ पर 90% मुसलमान वोट है, वहां पर ऐसे शख्स को दे रहे हैं जहाँ पर उसका वजूद ही नहीं है, उसको पहचानते ही नहीं है. क्यों साहब, आप कांग्रेस को हराना चाह रहे हैं, हमारे राहुल गांधी को गिराना चाह रहे हैं? एक बार घर से निकल चुका है वो आदमी, फिर से आप उसको घर से निकालना चाह रहे हैं? एक बार पार्लियामेंट से निकला वो आदमी, फिर से पार्लियामेंट से निकालना चाह रहे हैं? वो लोगों का साथ दे रहे हैं आप लोग जो हर चीज में दस्तखत कर रहे हैं वो काम के लिए. बीआरएस बीआरएस बीजेपी बीजेपी बोल रहे हैं, आप क्या काम कर रहे हैं साहब? हमारे को तकलीफ हो रही है ये बोलने के लिए. मैं तमाम मुसलमान माइनॉरिटी के जवान बच्चों से भी कहना चाह रहा हूँ जहाँ पर यहाँ पर मौजूद है, आज वो लोग निकलना चाहिए, माइनॉरिटी के लिए लड़ना चाहिए. ये जंग ऐसी नहीं है, तुम समझ रहे हैं कि तुम
अकेले ठहरे हुए, मैं यहाँ पर बोल रहा हूँ नहीं मेरे भाई, जिस तरीके का गजा का आलम हो रहा है उसी तरीके का तुम्हारा होगा। अगर तुम हक नहीं मांगेंगे तो तुम्हारे लिए कोई नहीं ठहरेगा यहाँ पर। अस्सलाम वालेकुम व रहमतुल्लाहि व बरकातहू। मीडिया मित्रांनो नमस्कार। निन्ना बीआरएस पार्टी मैनिफेस्टो प्रकटించిన సందర్భంలో కేసీఆర్ గారు మాట్లాడుతూ వినపడుతుందా? కేసీఆర్ గారు మాట్లాడుతూ రెండు అంశాలు, ఒకటి మేనిఫెస్టో, రెండవది ఆ సందర్భంలో మాట్లాడుతూ అహంకారం గురించి మేనేజ్మెంట్ గురించి నా పేరు ప్రస్తావిస్తూ మాట్లాడడం జరిగింది। మరి అహంకారానికి మారుపేరే కేసీఆర్। ఒక ఆయన ఉండే జూపల్లి కృష్ణారావు మాట్లాడాడు। మరి నిజంగా అహంకారమే ఉన్నట్టయితే మంత్రిగా ఉండి 300 సంవత్సరాల మంత్రి పదవి ఉండి ఎమ్మెల్యే పదవి ఉండి రాజీనామా చేయడం జరిగింది, మరి అహంకారం ఉన్నోళ్ళు చేస్తారా? రెండవది ఈరోజు తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత 100కు 100% అహంకారపూరితంగా మాట్లాడుతూ ఆ అహంకారంతోటే కదా పదవి ఉంది, వందలు కాదు వేల కోట్ల డబ్బులు పోగేసుకొని ఆ అహంకారంతో ఆ దర్పంతో అది కదా మేనేజ్ చేసి ఎమ్మెల్యేని కొనుగోలు చేయడం, మాట్లాడుతూ మా నియోజకవర్గం గురించి ఒక ఆయనకి ఆయనకు చెప్పింటిని ఆ నాయకుని మేనేజ్ చేసుకోవడం, ఆ నాయకుడు దేనిలో ఉండే బీజేపీ పార్టీలో, అంటే బీజేపీ పార్టీలో ఉన్నదాన్ని మేనేజ్ చేసుకోవడం, అంటే మీరు బీజేపీ ఉన్న వాళ్ళతో మీరు టచ్లో ఉన్నారు మీ చెప్పేలిక ప్రకారం ఆ రోజు కానీ ఈరోజు కానీ, అంటే ఏం మేనేజ్ చేయాలి అంటే డబ్బులు ఇచ్చి మేనేజ్ చేయాలా? మాట్లాడితే కొద్దిగా బుద్ధి ఉండాలి, మీరు రాజకీయాలకు వచ్చింది ప్రజాసేవ చేయడం కోసం, ప్రజల కష్టాలు దూరం చేయడం కోసం రాజకీయాలకు చేరినాం, మేనేజ్ చేయడానికి మీ లెక్క అవినీతికి పాల్పడలే, మీ లెక్క దుర్మార్గంగా ప్రజల ఆత్మగౌరవాన్ని దెబ్బతీస్తూ మీ అహంకారం ఉంది కదా, అహంకారంతోటే కదా 10 సంవత్సరాలు ముఖ్యమంత్రి ఉండి ఒక్కసారి కూడా డాక్టర్ అంబేద్కర్ గారి విగ్రహానికి పూలమాల వేయలే, మీ అహంకారంతోటే కదా ఏ ఒక్కరోజు కూడా అమరవీరుల కుటుంబాలు ఒకరింటికి పోయి పరామర్శించలే, ఈ అహంకారం డబ్బుతోటే కదా తెలంగాణ రాష్ట్రాన్ని ఇచ్చినటువంటి కాంగ్రెస్ పార్టీ, తెలంగాణ రాష్ట్రాన్ని ఇచ్చినటువంటి సోనియా గాంధీ కాంగ్రెస్ పార్టీ యొక్క శాసనసభను కొనుగోలు చేసింది అహంకారంతోటే కదా, ఈ అహంకారంతోటే కదా నీ అహంకారంతోటే కదా మంత్రులు పోయినా గేట్లు తెరవండి, ఈ అహంకారంతోటే కదా ప్రతిపక్ష పార్టీలను కూడా కలిసేటువంటి పద్ధతి లేకుండా, డబ్బు అహంకారమే కదా అధికార మదంతోటే కదా ఆయన మేనేజ్ చేసుకుంటే గెలుస్తుండేని, ఆ కర్మ గతి నాకు పట్టలే, అడ్డగోలుగా డబ్బులు సంపాదించి కోట్ల రూపాయల డబ్బులు సంపాదించి అవినీతి కార్యక్రమం చేసి నేను చెప్తా ఉన్నా ఇప్పుడు నా కాలి గోటికి సరిపోరు, మీ దగ్గర 1000 కోట్లు ఉండొచ్చు, పదవులు ఉండొచ్చు, నా కాలి గోటికి సరిపోరు అని చెప్తా ఉన్నాను, ఇప్పుడు చెప్తా ఉన్నాను, ఎవడొస్తాడో నీవు వస్తావా, నీ కొడుకు వస్తాడా, నీ అల్లుడు వస్తాడా, రా ఏ చర్చకు వస్తావు రా, ఏ విషయంలో మీరు గొప్పోళ్ళు, ఏ విషయంలో గొప్పోళ్ళు, అవినీతి సంపాదనలా
అక్రమార్జనల మార్చడంలా మాట నిలబెట్టుకోవడంల ఎందులో సాటి వస్తారు మీరు ఏ ఒక్క విషయంలో కూడా నన్ను వేలు పెట్టి చూపించేటువంటి హక్కు నైతిక అర్హత మీకు లేదు తెలంగాణ ఉద్యమంలో అహంకారం తోటే కదా ధర్నా చౌకును అదే ఇందిరా పార్క్ దగ్గర ఎత్తేస్తారు తెలంగాణ ఉద్యమంలో పాల్గొని మీరు సహకరించండి కమ్యూనిస్ట్ పార్టీ తూకపాట్లు అంటావు అహంకారంతో కాదా డబ్బు మదంతో కాదా సోనియా గాంధీ ఆనాడు తెలంగాణ ఇచ్చే సందర్భంలో తెలంగాణ సోనియా గాంధీని ఆనాడేమో కుత్తని చెప్పినావు కానీ ఇక్కడికి వచ్చి అధికారానికి వచ్చిన తర్వాత కాంగ్రెస్ పార్టీ లేకుండా చేయాలని ప్రయత్నం చేసినావు నేను నుంచి అవుతుందా ఎన్నిక రుజువు అవుతుంది ప్రజలు ఆల్రెడీ నిశ్చయించండి ఆల్రెడీ ప్రజలు నిర్ణయానికి రావడం జరిగింది నువ్వు మేనిఫెస్టో అంటావు మేనిఫెస్టోకి సంబంధించి ఏం మాట్లాడినా గతంలో 2014 ఎన్నికల సందర్భంలో మేనిఫెస్టో గురించి మేము అలాంటి ఇలాంటి మేనిఫెస్టోలు కావు మావి అట్లాంటివి ఇట్లాంటివి కాదు మా మేనిఫెస్టో అంటే భగవద్గీత ఖురాను బైబిల్ అని మాట్లాడాం ఏమైంది ఆ మేనిఫెస్టో లేదా మళ్ళీ ఈ మేనిఫెస్టో అంటే అన్ని నీ మేనిఫెస్టోలే కదా మళ్ళీ ఏమైంది భగవద్గీత ఖురాను బైబిల్ అయినప్పుడు ఎక్కడ పోయింది దళితులకు 3 ఎకరాల భూమి ఎక్కడ పోయింది నిరుద్యోగ ప్రతి 3000 రూపాయలు ఎక్కడ పోయింది డబుల్ బెడ్రూమ్లు కానీ ఎన్నికలు వచ్చినప్పుడు పగటేశ్వర మాదిరిగా వేషం మారుస్తూ ఉన్నావు మాటలు మారుస్తూ ఉన్నావు నిజాయితీలైనా ప్రజాస్వామ్య విషయంలో అయినా ఎలా మాట్లాడతారు కొందరు కేటీఆర్ కూడా మాట్లాడతాడు గులాంగిరి చేస్తున్నారు ఢిల్లీకని తాకట్టు పెట్టాను మీ ప్రగతి భవన్ బానిస భవన్ కంటే ఆడ ఎవరిపైనా కలిసే అవకాశం ఉంది అంటే ఇంత పెద్ద భారతదేశానికి 29 రాష్ట్రాలు ఉన్న భారతదేశానికి ఆ రాష్ట్ర పార్టీ అధ్యక్షుడైనా ఆ దేశ పార్టీ అధ్యక్షుడైనా సోనియా గాంధీ గారినైనా ఇంకోరినైనా కలిసే అవకాశం ఉంది రిపీట్ అవకాశం ఉంది నీ దగ్గర మంత్రులు పోయినా ఇంకోటి పోయినా గేట్లు కూడా తెరవరు అవమానిస్తారు అంటే అవసరానికి వాడుకోవడం తర్వాత తీసేయడం నువ్వేం మాట్లాడినావు మేనేజ్మెంట్ మాట్లాడతావు ఇదే కొల్లాపూర్ ఎన్నికల సందర్భంలో మాట్లాడుతూ జూపల్లి గారు మంత్రి పదవికి రాజీనామా చేసిండ్రు ఎమ్మెల్యే పదవికి రాజీనామా చేసిండ్రు ఇటువంటి వాళ్ళు ఉండడం చాలా అరుదు ఆయన కక్కింది నాకడానికి వచ్చిండా అని ఆనాడు నా పైన పోటీ చేసిన గురించి మాట్లాడు మరి ఇవ్వాలంటున్నావు అంటే నేను కక్కింది నాకినోడి నాకడ నీవు నాకుతున్నావు కదా ఇప్పుడు నేను కక్కింది నాకడానికి వచ్చినోడిని నువ్వు నాకుతున్నావు కదా మరి నీ స్టాండర్డ్ అయితే నా స్టాండర్డ్ ఏంది ముఖ్యమంత్రి కాకపోవచ్చు వేల కోట్లు లేకపోవచ్చు నోరు తెరిస్తే అబద్ధాలు నేనెందుకు మాట్లాడదు బీజేపీ నేను ఎందుకు మేనేజ్ చేసుకోవాలా ప్రజల పక్షం ఉన్నాం ప్రజలు పనిచేస్తా ఉన్నాం ప్రజలు ఆశ ఉంటే గెలుస్తారు లేట కొడతారు మరి నీ బిడ్డ కవిత అంటే మేనేజ్ చేయలేకనే ఓడిపోయిందా ఓడిపోలేదా నీవు ఓడిపోలేదా మొత్తం టోటల్ రాష్ట్రం మొత్తం కూడా ఆనాడు తెలుగుదేశం గాలి వీస్తూ ఉంటే సుమారుగా 220 మంది గెలిస్తే మరి నువ్వెందుకు ఓడిపోయినావు ఎంపీ వినోద్ గారు ఓడిపోలేదా అరే గెలుపు ఓటలు సహజం మరి మీరు ఇచ్చిన వాళ్ళందరూ గెలిచినరా ఇంత ఉద్యమం చేసిన అంత ఉద్యమం చేసినట్టున్నాం మరి 42 టికెట్లు ఇస్తే మీరు గెలిచి 25 తర్వాత మళ్ళీ కనిపిస్తే గెలిచి 11 ఎందుకంటే చిత్తశుద్ధి నిజాయితీలు నమ్మకం లేదు మీ ముఖ్యమంత్రి కేసీఆర్ గారి పైన ప్రజలకు విశ్వాసం పోయింది అంటే ఇంతకు ఎందుకు పోయిందంటే మాట మనిషి కాదు ఏ మాట పైన నిలబడడు చెప్పేది ఒకటి చేసేది ఒకటి నో తెస్తే అబద్ధాలు ఎన్నో సందర్భాలు గతంలో కూడా సాక్ష్యం నిరంజన్ రెడ్డి సాక్ష్యం హరీష్ రావు తెలంగాణ ఉద్యమంలో 98 జీవో శ్రీశైలం నిర్వాసుల గురించి తెలంగాణ రాష్ట్రం వస్తే ప్రభుత్వం అందరికి ఉద్యోగాలు ఇస్తారని మాట్లాడారు
अदे पालमूर रंगारे एतिपोत पथकों भाग में आना पब्लिक मीटिंग बूथ माटा इंटर रद्योग पालमूर प्राजेक्ट निर्वासी आ सदर्भ में मेटाड़ा अंशम तीव्रमें अंशम मैं उद्योग इव्वाले अटटिस्टे मुफ संवस तरह अरे मेरे कदा तेलंगा उद्यम में जोगुलांब टेपल के पादयात्रा माटाड़ी मेरे कदा माटे ने माटना अटे मटल विव एदो रक तिमी ने बम्मे नाटल माटा प्रज मे कार्यक्रम से ये विषय में ना मेनिफेस्टो कांग्रेस मेनिफेस्टो कदा आ रोज एंटो इला रईत बंधु 15,000 रूपये इस्मान कांग्रेस पार्टी मेनिफेस्टो प्रकट जरिए सिक्स ग्यारंटी अट्लागे 4,000 रूपये पेंशन पेस्ट जरिए अटे इला अधिकार वेस्ट अरे हराज पड़ता हराज पड़ना कदा अटे प्रजा जीवाल तो मब्बेड़ इना कांग्रेस पार्टी चपेन मुझे तेलंगा राष्ट्र धनिक राष्ट्रम कदा मे मटल्लो अंकने चालेज ये विषय में आईना केसीआर वस्ताड़ा केटीआर वस्ताड़ा हरीश वस्ताड़ा ये विषय में गोपो चेसिनटुवंटि प्रति पनिलो प्रति पनिलो वाटालु गतंलो चेप्पिन मल्ली इप्पुडु चेप्तुन्ना ओक्क इरिगेशन प्राजेक्ट्लो 180,000 कोट्ल इरिगेशन प्राजेक्ट् मरि टेंडर्लु वेसिनप्पुडु कांपिटीशन टेंडर् चेस्ते वाळ्ळकेम कलबडतदा अंदरू कूडा 0.1% 0.2 0.3 0.4 प्लस आर एक्सेस अटे कूड़पल को प्रगति पल का निर्णय इदे नेशनल हाईवे कोल्लापूर सोमशील श्रीशैलम अक्रॉस दि रिवर कृष्णा ब्रिज प्लस हाईवे रोड संबंधी सुमार 36% इरिगेशन कालवलैना रिजर्वायर्लैना ओनली मट्टी पनी तोड़मे గతంలో 56% లెస్ చేశారు ఇయాల ఈ హైవేలో 36% లెస్ చేశారు అందులో మట్టి కాదు మట్టి ఉంటది కంకర ఇసుక స్టీల్ సిమెంట్ ఇవన్నీ ఉంటాయి అయినా 36% లెస్ చేశారు మరి మీరు విలసిన 180,000 కోట్లలో టెండర్లో ఎందుకు లెస్ రాలే అంటే మేనేజ్ టెండర్స్ మేనేజ్ మేనేజ్ చేసుకోవాలన్నాడు కదా నన్న నా గురించి కొల్లాపూర్లో ఒక అభ్యర్థిని ఎవరు అభ్యర్థి బీజేపీ క్యాండిడేట్ बीजेपी कैंडेट मेनेज इपड़ आये बीजेपी कैंडेटे अब बीजेपी कैंडेटे मेनेज अटेद अलवा पीर चेयर निजाइती पे प्रजास्वाम्य कूल अवहेलन अपहास्य अवमान मेनेजेंट मेनेजेंट इपड़कूर कांग्रेस पार्टी टिकट रो रावो डबूल रही पदों एमएलसी इस्म राज्यसभा इस्म अभी मेनेजेंट दीन कोसमें एम रोग सखग पाल कदा निजाती पाल कदा प्रजास्वाम्य पद्धति पाल कदा चत कदा अंके विज्ञप्ति प्रजानीका केसीआर मटल ఈ బిఆర్ఎస్ పార్టీని నమ్మొద్దు మళ్ళొకసారి మోసపోవద్దు సార్ ఇప్పటికే రెండు పర్యాయాల అవకాశం ఇచ్చారు ఈ పర్యాయం తెలంగాణ ఇచ్చినటువంటి కాంగ్రెస్ పార్టీ తెలంగాణ ఇచ్చినటువంటి సోనియా గాంధీ రుణం తీర్చుకోవాలి మాట మనిషి కాదు ఇలా హరాజ్ పాడినట్టుగా కాంగ్రెస్ పార్టీ 10,000 ఇస్తారని 16,000 ఇస్తా వాళ్ళ పెన్షన్ 4,000 ఇస్తా ఎవరు నమ్ముతాడు ఎందుకు నమ్ముతాడు మీరు పెట్టిన స్కీమ్స్నే ఇలా పెట్టి నువ్వు దళిత పార్టీ ఇస్తున్నావా ఇవ్వగలిగినవా అంటే కేవలం ఒక వ్యక్తిని ఓడించడం కోసం ఒక వ్యక్తిని ఓడించడం కోసం హుజూరాబాద్ లో 2,000 కోట్ల రూపాయల దళిత బంధు ఇచ్చినావు అక్కడ 20,000 కుటుంబాలకు 60,000 ఓట్లు ఉన్నాయి ఇచ్చినావు
मरी राष्ट्र मत नूट पद निजर्गक राष्ट्र मोता कल वेल को रोजना बीआरएस पार्टी नायक इला गत अभ्यर्थु प्रचार केवल अड्डी प्रजा भरोसा चूरी याबाई मुफ्ई अच्छा को डबू रेन एग्जापल नागरक जिवल Yeah.